아 나는 그러면 나 오늘 정국이랑 같이. 나 상관없어요. 아 근데 칫솔 다 갖고 왔네. 그러면 정국이 코 곤다이? 짐 풀자. 정국이 장난해야지. 근데 나 정국이 코 뭔가 요즘 정국이가 나와서 세. 내성이 생겼어 정국이 코는. 정국 요새 쎄. 아 이렇게 하면서 정국이 코 올 때 입에다 남준이 진짜 많이 괜찮아졌어. 해보고 싶은데 좀. 남준이 와 화난다 와 정국이 야, 그 정도라고?